서울의 자동차 등록 대수가 전국 시도 중 유일하게 줄어든 것으로 나타났습니다. 서울시는 2023년 기준 자동차 등록 대수가 319만 대로 전년 대비 2천여 대 감소했다고 밝혔습니다. 특히 경유차는 4만 8천 대가 줄어 2018년 이후 지속적인 하락 추세를 보였습니다. 이어 LPG차 1만 1천 대, CNG차 477대가 줄었습니다. 반면 친환경 자동차는 전년 대비 5만 4천여 대 증가한 것으로 분석됐습니다. 차종별로 보면 하이브리드 차량이 4만 대로 가장 많이 늘었고 전기차, 수소차 순입니다. 한편 서울시 인구 대비 자동차 수는 2.94명당 한 대입니다.